గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఇది సబితం వాటర్ ఫాల్స్. ఇవన్నీ రాక్స్. ఇక్కడ స్పెషాలిటీ ఏంటంటే ఇక్కడ దేవుడు తనంతకు తను వెలిసిండు. ఇక్కడ ఉన్న దేవుడు తనంతకు తను వెలిసిండు. ఇక్కడ ఏది చేయలేదు. మళ్ళీ ఇంకొకటి ఏంటంటే ఈ పోల్స్ ఉన్నాయి చూసారా, ఇవి కొన్ని వందల ఏళ్ళ క్రితమి. కాకపోతే ఈ టైప్లో పోల్ కట్టడం అనేది రాక్తో కట్టిల్లు, ఇది చెక్కిళ్ళు. కానీ ఈ రాక్ అనేది ఇంతవరకు చెక్కు చెదరలేదు. మళ్ళీ దీని డిజైన్ కూడా అద్భుతం ఫ్రెండ్స్. మళ్ళీ ఇంకొకటి ఏంటంటే ఈ టైప్లో 3 పోళ్ళు చెక్కీళ్ళు, ఇది 4వది. మళ్ళీ దీనిపైన ఈ రాక్ చూసారా, ఈ కొండ శిఖరాన్ని అంచుకొని ఇది ఉన్నది. దీని తర్వాత దీన్ని ఒక రాజు చూసి దీన్ని ఇక్కడ కట్టించాడట. మళ్ళీ ఇంకొక స్పెషాలిటీ ఏంటంటే ఫ్రెండ్స్, మనకి ఇప్పుడు ఎక్కడైనా కానీ చెట్టు భూమిలో పెరగడం చూసింటారు, కానీ చెట్టు అనేది రాళ్ళ నుంచి వచ్చింది. అయితే ఫస్ట్ చెట్టు ఇది నేను చూసిన దాంట్లో. ఇక్కడ రాళ్ళ నుంచి చెట్టు పేరుకోపోయిందని అంటే చిన్న విషయం కాదు. ఒక రాయి నుంచి చెట్టు పుట్టడం అనేది ఇది ఒకటే. మన 8th వండర్లో 9th వండర్ అనుకోవచ్చు. భూమి నుంచి పుడుతుంది కావచ్చు అని నాకు తెలిసింది, కానీ ఒక రాయి నుంచి చెట్టు పుట్టడం అంటే ఇదే ఫ్రెండ్స్. మళ్ళీ ఈ రాక్కి చాలా స్పెషాలిటీ ఉంది ఫ్రెండ్స్. అసలు ఈ దేవుడు ఇప్పుడు వాటర్ ఫాల్స్ లేవు, కానీ ఒకవేళ వాటర్ ఫాల్స్ ఉంటే మాత్రం చాలా హైలైట్గా ఉంటుంది. మళ్ళీ దీనికి రోజు అసలు ఎటువంటిది ఏం చేయకపోయినా కానీ, ఏ పూజారి లేకపోయినా కానీ ఇంత నీట్గా ఉండడం అనేది ఇంపాసిబుల్ ఈవెంట్. మళ్ళీ ఇక్కడ చూస్తే ఒక గృహ టైప్లో కనిపిస్తుంది మనకి. ఆ చెట్టు ఆ గృహకి ఉన్నదంటే ఒక టైప్లో కనిపిస్తుంది. ఇక్కడ నుంచి వాటర్ ఫాల్ అవుతుంది. ఈ రాక్స్ అనేవి అసలు చూడడానికి ఒక రాక్ పైన అన్నట్టు లేదు, ఒక రాక్ పేల్చిపోయి ఉన్నట్టు ఉన్నది. ఇది అన్నిట్లో కల్లా ఈ పిల్లర్లు చాలా డిఫరెంట్గా ఉన్నాయి ఫ్రెండ్స్. ఏంటంటే ఒక పిల్లర్ లోపలికని ఉన్నది, ఈ పిల్లర్ అనేది బయటకు ఉంది. ఇది మొదటి పిల్లర్ ఉన్నది. తర్వాత ఇది కొంచెం శిథిలాస్థితికి అయిపోయింది, కానీ అది అయిపోయినా కానీ అంత వెయిట్ని మోస్తుందంటే ఈ 2 రాక్లు మాత్రమే, ఈ 2 పోళ్ళు మాత్రమే. ఈ 2 పోళ్ళ మధ్యలో అసలు వాళ్ళు ఎట్లా డైమెన్షన్ గీసిల్లో తెలియదు, కానీ ట్రయాంగిల్లో వస్తుంది ఫ్రెండ్స్. మీరు అబ్జర్వ్ చేస్తే ఒక ట్రయాంగిల్ గీస్తే ఆ పోల్ నుంచి ఈ పోల్ దాకా ఒక ట్రయాంగిల్ వస్తుంది. అసలు ఇది ఒక ఇంజనీరు కూడా చేయలేనంత విధంగా చేస్తున్నారు. మిరాకిల్ ఆఫ్ ద డే ఫ్రెండ్స్. ఇంకొకటి ఏంటంటే దీని సైజు వెర్త్కి ఇది ఆపుతుంది, దీని తర్వాత ఇది ఆపుతుంది. ఈ 2 పోళ్ళ మధ్యలో ఇది నిలబడి మధ్యలో శివుడు లింగం ఉంది ఫ్రెండ్స్. ఇది అసలు రాయి అర్థం అవ్వట్లేదు, ఏది అర్థం అవ్వట్లేదు. కాకపోతే ఒక దేవుడు ఇట్లా వెలవడం అనేది చాలా రేరు. ఇక్కడ ఒక క్రాక్ కనిపిస్తుంది చూసిలా, ఆ క్రాక్ నుంచి ఆ క్రాక్ కావడానికి కారణం ఒక చెట్టు ఏరు. మనం డీటెయిల్గా చూస్తే ఒక చెట్టు ఏరు అనేది ఒక బండని చీల్చింది అనేది దీన్ని చూస్తే అర్థమైపోతుంది ఫ్రెండ్స్. అండ్ ప్లీజ్ సబ్స్క్రైబ్. ఇలాంటి ఎన్నో ఇంట్రెస్టింగ్ వీడియోస్ కోసం మళ్ళీ మీకు వస్తున్నాం. నెక్స్ట్ మళ్ళీ ఇంకొక పెద్ద వీడియో తీసుకొని వస్తున్నాం ట్రై చేస్తున్నాం. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.